우리 집 꽃나무 어떡하지? 작년에 심은 건데 꽃나무가 다 묻혔어요 지금. 살살 믹스해. 이어가 호주 할 살살 거야. 해버리지 않게. 혼자 어떻게 입어? 이어가 보여줄게. 리아가 보여줄 거야? 코가 너무 조카. 치우. 쑥. 해고. 잘 보내. 오버도. 오빠 얘 놀이터 가고 있어. 놀이터 오늘 못 가. 놀이터 그네랑 미끄럼틀이랑 다 눈에 파묻혔어 지금. 맛있다. 눈 먹으면 어떡해? 맛있다. 맛있다. 맛있어? 맛있다. 맛있다. 아빠 더 요리해야 해. 알았어. 얘 나오고 있어. 어떻게 나올 거야? 너무 추워. 아빠 도와줄게. 와우. 그렇지. 와, 집 어때? 너무 좁아. 아, 더 크게 해줄게. 네 집 어때? 얘 뭐이 더 집 어때, 리아야? 멋져. 치즈 봐. 일하고 치즈. 잘됐다. 지금 이거 감자 냉동 감자 해시브라운 이거 튀길 거예요. 에어프라이어에다가. 지금 남편이랑 딸이랑 밖에서 눈 치우고 놀고 있거든요. 네, 여기에다가 이거 오일 스프레이 뿌려줬어요. 이거 그냥 한쪽만 뿌려줄게요. 빵 반으로 갈라줄게요. 크라상이 이런 모양 이렇게 이런 모양이잖아요. 요 평평한 부분을 잘라줄 거예요. 이거 체다 치즈를 좀 넣어줄 건데. 계란 5개 풀어줬거든요. 스크램블 에그니까 우유도 살짝만 넣어줄게요. 근데 뭐 치워요 아들가. 안 나와? 좀 이따 아빠가 도와줄게. 아빠 뭐 치워요 먹었죠. 핫초코 다 먹은 다음에.
같이 곁들여 먹을 샐러드를 할 건데 그래서 여기다 양파 조금만 넣어주려고요. 많이는 아니고 조금만. 사과죠? 사과 줄게 우리 애기. 기다려. 줄게. 우리 사과 먹고 싶어? 자. 가져가서 먹어. 맛있어? 아빠랑 하자. 응? 아빠 엄마가 여기다가 아빠 건 넣어줄 거야. 엄마가 리아 거 여기 접시에다 줄게. 오빠 최고다. 새콤달콤해? 맛있지? 왜? 응? 카드는 하얘. 속에는 하얘. 껍질은 빨간데 속에는 하얘. 근데 아로글라 샐러드에 이거 사과를 넣으면 맛있거든요. 그래서 애기 조금 잘라주고 나머지는 저희 거에다가 넣을게요. 오이도 좀. 이거 아로글라 루꼴라 샐러드는 그냥 레몬즙하고 올리브오일만 넣을 거예요. 드레싱은 가볍게. 올리브오일이고 그리고 레몬즙. 이 아로글라 샐러드는 그냥 이 드레싱이 제일 맛있는 것 같아요. 가볍게 먹는. 그리고 소금 조금. 후추도 조금. No? 야. 야 너. 이렇게 버터 많이 좀 넉넉하게 했고요. 그리고 한 요 정도 익었을 때 이제 꺼줘야 돼. 그래야 촉촉하게. 에어프라이어에다가 딱 1분만 돌릴 거야. 이렇게만 완성. 맛있다. 이거 먹어봐. 맛있다. 리아도 좀 해줄까? 응. 감자 찍어 먹어. 정말. 샐러드 먹어봤어? 맛있지? 맛있어. 그치? 이게 제일 맛있어. 레몬즙하고 올리브유만 하는 게. 레스토랑에서 파는 것 같아.
안녕하세요. 오늘 저녁으로는 지금 닭다리살이 있어서 치킨가스 만들 거예요. 닭다리살로. 그리고 국으로는 같이 먹을 국으로는 미소 된장국 같이 끓여 먹을 거거든요. 근데 저는 지금 오늘 미역 살짝 넣어주려고요. 미역 조금. 그래서 먼저 미역 좀 불려놓으려고. 많이는 필요 없고 그냥 조금만. 이렇게 요만큼만 할게요. 밀가루, 계란, 빵가루. 난 부침가루로 할게요. 이렇게 하고 소금 조금 넣고 계란에 소금, 후추, 마늘가루 있어서 마늘가루 좀 뿌려줄게요. 그리고 소금. 이거 후추. 마늘가루. 이거 부침가루인데 이거 설거지 안 만들고 여기다 바로 부을게요. 밀가루 묻혔으니까 이제 계란하고 꾹꾹 눌러주세요. 꾹꾹. 그리고 저는 오늘 이거 오븐에 구울 거거든요. 그래서 오븐에 구울 거라서 여기 바로 여기다가 올려줄게요. 이렇게 한 판 했고 이제 다음 판 가져올게요. 이렇게 해서 오븐에 구워줄 건데 오븐에 구워줄 때 이게 기름에 안 튀기면은 이 빵가루가 마르잖아요. 그래서 여기다가 위에다가 오일을 뿌려줘야 돼요. 그래도 기름은 훨씬 덜 쓰니까 된 것 같아요. 이렇게 해서 오븐 예열되면은 넣어줄게요. 근데 높은 온도에다가 해줄 거예요. 400도? 400도? 200도? 400 섭씨. 화씨 200도 섭씨. 이거는 다음에 먹을 것까지 오늘 만들어 놨어요. 이제 오븐에 넣어줄게요. 미소 된장국 끓일 거예요. 미소 된장국은 지금 코인 육수 2알 넣을게요. 코인 육수 2알 넣고 이제 미소만 넣고 끓일 거예요. 미소랑 저거 미역. 그리고 마지막에 유부 올려줄 거거든요. 그리고 여기 지금 이걸 끓이려고 하고 있는데 미역 그냥 빨리 먼저 넣어줄게요. 미역은 미역국처럼 많이 안 넣어요. 그냥 미소 된장에 미역이라는 건더기가 있네 하는 정도로 이렇게 좀 헐렁헐렁하게 많이 안 넣고 조금만 넣을게요. 자, 그리고 양배추입니다. 양배추는 오늘은 양배추 색깔 사용할게요. 그리고 지금 파프리카가 있어서 콘 샐러드 같이 만들어줄 거예요. 많이는 아니고 한 요만큼만 넣을까요? 콘 샐러드에는 또 파프리카가 들어가면은 되게 상큼하고 맛있잖아요. 그래서 파프리카 있으면은 만들어요. 근데 오늘은 있으니까 남편하고 애기하고 온 것 같아요. 지금 가라지 물소리 났거든요. 빨리 해야 되겠다. 오면 정신없어. 이렇게 파프리카 썰었고요. 잠시만. 온 것 같아. 양파도 조금만 넣을게요. 많이는 아니고 한 요만큼만. 왜? 응? 치킨 가스. 한번 뒤집어야 돼. 이게 뭔가 가스 하는 거 같았어. 어떻게 알았지? 어떻게 알았어? 그렇지 않나?
샐러리가 좀 있거든요. 샐러리도 조금 넣어줄게요. 샐러리가 한 단을 사면은 그냥 한 두 단 먹는 것 같아요. 요리마다 조금씩 넣거든요. 조금만 익었을 거거든요. 이거 보고 왔다. 냄새가 났어. 귀신인가 했는데 이거 소스가 있었어. 여기에 이제 야채 섞어줄게요. 콘샐러드에 여기 마요네즈 넣어줄게요. 마요네즈 넣고 I love you, carrot. 그리고 후추. 설탕 조금만 넣어줄게요. 엄마, 얘도 같이 해도 돼? 리아도 같이 할래? 리아가 이거 섞어줘. 잘 섞어줘. 어. 이거 엄마, 아빠 응. 먹을 거야? 리아도 같이 먹을 거야 우리. 아니야. 우체를 먹을 거야. 옥수수 먹고 싶지? 엄마가 옥수수 샐러드 하는 거야 지금. 맛있겠다. 이렇게 옥수수 샐러드, 옥수수 콘 샐러드 완성. 아빠! 리아야. 여기에 마지막으로 파 넣어줄게요. 여기에는 이제 양배추 위에 케찹 마요 오늘 해 먹을 거예요. 국 떠줄게요. 지금 미소 된장국 완성되었는데 지금 냉동 유부 위에다가 얹어줄게요. 이렇게. 이렇게. 이제 다 된 것 같아요. 이렇게 나왔는데 썰을게요. 부부가 맛있는 닭볶음밥을 완성하였습니다. 밥을 잘 저어주세요. 이렇게 완성. 그리고 여기에 돈가스 소스 뿌려서 먹을 거예요. 짠. 콘샐러드도 맛있지? 맛있어? 잘 먹겠습니다. 크게 해봐, 크게. 잘 먹겠습니다. 어, 많이 먹어. 목소리 크게. 알았어. 아빠, 잘 먹어봐. 응, 알았어. 리아 콘샐러드도 먹었어? 맛있어? 맛있다. 고기가 엄청 촉촉한데? 엄마, 물 먹어. 시원해. 엄마 물 마셔? 알았어. 최고야. 리아가 엄마가 돈가스 소스 뿌려줄게. 근데 진짜 고기가 진짜 촉촉한데? 닭다리살로 하면은 안 튀겨도 맛있어. 닭다리살이구나. 마야기. 밥하고 같이 먹어야 돼. 그거 먹고서 그리고 밥 한 숟가락 먹어. 알지?
리필이요. 하나 더 줘. 뭐야 이거? 아, 첫 접시하고 똑같잖아. 예의상 먹어줘야 되는 거. 왜 예의상 먹어? 아니야, 남겼대. 아빠 얘도. 리아도